อนอบน้อม เอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ เจริญปอนศรัทธาญาติโยม ต้านสาธุชนคนดี ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายแล้ว ใผตี้ยังบ่ลุกก็ลุกมาเหียเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตันหนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะ สวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันพัด วันพฤหัสบดี 3 กุมภาพันธ์ 2565 วันนี้เป๋นวันเดือน 5 เหนือ ขึ้น 2 ค่ำ เดือน 5 เหนือ ขึ้น 2 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี มาปะมาปบกับญาติโยม ต้านสาธุชนท่านผู้ฟังตังหลาย ในรายก๋านเสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณ ได้มาปะมาปบกับญาติโยม ต ต้านสาธุชน ต้านผู้ฟังตังหลาย เป๋นประจ๋ำ ตั้งแต่เวลาตี 5 จ๋นเถิงเวลา 6 โมง ในวันจั๋นทร์ วันปุ๊ด วันผัด แล้วก็วันศุกร์ เวลาอย่างนี้ญาติโยมก็ได้ฟังสาระธรรมะในช่วงเจ๊า เป๋นเวลาตี้เหมาะสม เป๋นเวลาตี้ปอดีปอดี หลายท่านก็ตื่นขึ้นมาทำภาระธุระส่วนตั๋วเรียบร้อยแล้ว ก็มาเปิดวิทยุฟัง หลายท่านก็ยังคงอยู่ในตี้นอนอยู่ เพราะว่าอากาศช่วงเจ๊านี้มันเย็น หลายวันละ เมื่อเจ๊านี้หนาวนะ ญาติโยมตังหลาย เย็นปอสมควร อุณหภูมิช่วงเจ๊านี้ก็ 13 14 องศาเนาะ ป้อแม่ศรัทธาญาติโยม ก็อากาศเปลี่ยนแปลง ช่วงเมื่อวี่เมื่อวัน ช่วงเมื่อตอนนี้ฮ้อน ญาติโยม เมื่อแลงมาก็ยังฮ้อนอยู่ อบอ้าว เมื่อเจ๊ามานี่หนาว อากาศเปลี่ยนแปลงอย่างใดก็ฮักษาสุขภาพกั๋น ข่าวก็ว่าจะมีฝนนะ แหมวันสองวันไปตังหน้านี่ วันตี้ 4 ตี้ 5 ตี้ 6 นี่ ตางภาคเหนือของเฮานี่ จะมีฝนฟ้าคะนองนี่นะ เปิ้นว่าอั้น ก็เรื่องดินฟ้าอากาศ บ่าเดี่ยวนี้ก็คงจะเป๋นช่วงของป๋ายฤดูเนาะ ป๋ายฤดูหนาวเนาะ ศรัทธาญาติโยม ป๋ายฤดูหนาวแล้วก็จะเข้าสู่ฤดูฮ้อนหลาย อาจจะได้ยินเสียงดังพ่อง เพราะว่าไฟ กระแสไฟ ศรัทธาญาติโยม ก็เดี๋ยวกั๋นเน่อ แป๋งกั๋น บางทีมันก็ มันเจ๊า มันเจ๊าอย่างนี้เนาะ อุปกรณ์บางชิ้นมันเย็น อุปกรณ์บางชิ้นมันเย็น ก็ทำหื้อเป๋นอุปสรรค บางทีต้องเปิดละไว้อะ อาตมาก็ลืม มิกนี่ มันเย็นเนี่ยมันจะเยียะ ถ้ามันฮ้อนนี่ดีว่ะ เจ้าหน้าตี้อันฝ่ายเทคนิคเปิ้นว่าอั้นนะ บ่ควรหื้อมันเย็น ถ้ามันเย็นมันจะ เสียงมันบ่ค่อยเสถียร แต่ถ้าว่าถ้ามันฮ้อนนี่ดี เพราะฉะนั้นหน้าหนาวนี่บ่ต้องปิดอะ หื้อไฟเลี้ยงตลอดอย่างเงี้ยดีว่ะ ก็ถ้าจะแม่นแต่อย่างรถนะกั๋นเนาะ รถนี่ถ้ามันเย็นนี่มันสตาร์ทบ่ค่อยติด ศรัทธาญาติโยม แต่ถ้ารถฮ้อนนี่ โอ้ วิ่งได้ดี เครื่องมันฮ้อนแล้วเหรอ ก็แปลกไปเนาะ ศรัทธาญาติโยมท่านตังหลาย เอา ป้อแม่ศรัทธาญาติโยม เมื่อมาปะกั๋นแล้ว ก็บ่หื้อได้ขาดแคลนเสียเวลา นำเสนอสาระธรรมะกั๋น วันนี้จะอู้เถิงเรื่องราวของชาดกไปเลย ผ่อเวลาแล้ว 5 โมงซาวแล้วเนี่ย ก้าอารัมภบทน่ะ เข้ารายก๋าน กว่าจะเข้ารายก๋านได้ก็มันตึงมี กว่าจะเข้ารายก๋านได้จะต๋ามเวลาตี 5 เป๊ะนี่มันยากแต่ ไปเอาน้ำอุ่นพ่องวะ อะหยังพ่องวะ เอา บางทีกระดาษหยังมันตำแต่หมู่โต๊ะนี่ก็เอามาจัดมาเรียงวะ มันตึงมี ความจริงแล้วก็ลุกจัดเจ๊าอะ ตื่นมาก็ฟังรายก๋านท่านชัยวัฒน์อยู่ พร้อมกับญาติโยมเขานั่นน่ะ แล้วก็มานั่งในห้องนี่ก็ อะหยังตี้มันเติกมันหยังเขาก็เก็บเผี้ยวเอกอะ เก็บเผี้ยวเรียบร้อย จัดแจ๋งเรียง อันใดดี จะเอามานำเสนอก็เอามาจัดเรียงไว้ เอาละเนาะ ป้อแม่ศรัทธาญาติโยม เมื่อเจ๊านี้ก็อาจจะสุ้มเสียง อาจจะบ่ค่อยปกติ จามสองรอบสามรอบ อากาศมันเปลี่ยนอย่างตี้บอกนั่นน่ะ ญาติโยม ใจ้เมื่อยใจ้ไข้หยังนะ แต่อากาศมันเปลี่ยน เมื่อวานนี้ฮ้อนเนี่ย มาเจ๊านี้เย็นเนี่ย ศรัทธาญาติโยม เผื่อเข้างายนี่ ช่วงเมื่องายนี่เย็น เนี่ย หลายพื้นที่นี่ อุณหภูมิก็ยัง 11 องศา 12 องศา ปี้น้องตางแม่อาย ตางฝาง ตางวัดจั๋น แม่แจ่มเนี่ย 12 องศา ขนาดดอยหล่อนี่นะ ปากตางเจริญนี่ เมื่อเจ๊านี่ 15 องศา ดอก เย็นเหมือนกั๋นเนาะ ก็กึ๊ดเถิงช่วงหน้าฮ้อน เฮาเปิดเครื่องปรับอากาศมอก 24 องศานี่ยังหนาวสั่นยงๆ อันนี้ 15 องศา ก็ดีนะ เครื่องส่งอะหยังต่างๆ นี่มันเย็น บ่ต้องเปืองแอร์ เฮาอยู่ เฮาบ่ต้องเปืองแอร์นะ ใจ๊ความเย็นแอร์ธรรมชาตินี่ โอ้ เข้าท่าดี มาอู้เถิงเรื่องชาดก ถ้าวันนี้บ่จบก็ต่อวันพูกเนาะ แบ่งเป๋นสองต๋อน ศรัทธาญาติโยมต้านตังหลาย วันพูกวันศุกร์ก็ยังจะมาปบปะศรัทธาญาติโยมตังหลายอยู่ นำเสนอเรื่องของอลินสัตตุราชกุมาร ปกป้องพระบิดา โดยก๋านปราบพยศมนุษย์ยักษ์ เรื่องราวเป๋นอย่างใดก็ฟังกั๋นไปดังต่อไปนี้ ในอดีตกาล อัครมเหสีของพระเจ้าอุตรปัญจละแคว้นกปิละ ทรงตั้งพระครรภ์ นางยักษิณีผู้เป๋นศัตรูกับพระนางตั้งแต่ภพก่อนจาติก่อน เป๋นศัตรูกับมเหสีนี่นะ นางยักษิณีนี่ก็รอคอยตี้จะกิ๋นละอ่อน กิ๋นทารกตี้พระนางหื้อก๋านประสูติขึ้นมา เปิ้นบอกว่าในอดีตจาติ มเหสีพระนางนี้กับนางยักษ์เนี่ยต่างเป๋นมนุษย์ แล้วก็มีสามีคนเดียวกั๋น ก่อนต๋าย คนตี้มาเป๋นนางยักษ์บ่าเดี่ยวเนี่ย ตั้งความปรารถนาอาฆาตไว้ว่า จะเคี้ยวกิ๋นลูกทุกคนตี้นางมเหสีนี่เกิดออกมา เมื่อมเหสีประสูติพระโอรสใหม่ๆ ทารกก็มีร่างกายเหมือนดังชิ้นเนื้อสด ขณะตี้พระนางก่ำลังทอดพระเนตรดูพระโอรสอยู่ นางยักษ์ก็เข้ามา เข้ามาก็มายับเอาทารกไปเคี้ยวกิ๋นสดๆ แล้วก็หนีไป ต่อมาพระนางก็ตั้งครรภ์ประสูติพระโอรสคนตี้สอง นางยักษ์นี่ก็มายับกิ๋นแถม แล้วเมื่อก่ำลังจะหื้อก๋านประสูติพระโอรสเป๋นครั้งตี้สาม กำนี้ พระราชาก็สั่งหื้อมีก๋านแป๋งตี้ประสูติหื้อมิดชิด หื้อมั่นคงแข็งแรง ป้องกั๋นนางยักษ์บ่หื้อเข้ามายับทารก เมื่อประสูติพระโอรสแล้ว นางยักษ์ก็เข้ามา เข้ามาก็มายับทารกได้ มเหสีก็ตะโกนเอิ้นฮ้องหมู่บรรดาราชบุรุษตังหลาย ตี้มีอาวุธขจายเฮ่ง จ้วยกำ จ้วยกำ จ้วยกำเน่อ จ้วยกำเน่อ ฮ้องจ้วยกำ เนี่ย หมู่บรรดาทหารราชบุรุษตี้มีอาวุธก็เฮ่งล่นเข้ามา ติดต๋ามตวยนางยักษ์ ทำหื้อนางยักษ์ตี้อุ้มทารกล่นหนี บ่มีจังหวะได้เคี้ยวได้กิ๋นทารก นางยักษ์ก็หนีลงไปตี้ต้อน้ำทิ้ง ทารกกึ๊ดว่านางยักษ์นี่เป๋นแม่ ทารกน้อยนี่ก็อ้าปากดูดนมนางยักษ์ นางยักษ์ก็ฮู้สึกปลื้มดีใจ๋ เกิดความฮักทารกเหมือนลูกตั๋วเอง เมื่อหนีป๊นเขตพระราชฐานแล้ว ก็เข้าไปตี้สุสาน ไปตี้อยู่ของตน แล้วก็ไปตี้ในถ้ำ นางยักษ์เลี้ยงดูทารกจ๋นเจริญเติบโต โดยก๋านเอาจิ๊นคน แล้วก็จิ๊นสัตว์มาหื้อทารกนี่กิ๋นเป๋นอาหาร ก็เพราะว่าตั๋วเก่าบ่ใจ้คนน่ะเนาะ ตั๋วเก่าเป๋นยักษ์ บ่ฮู้จะเอาหยังมาเลี้ยงลูก ก็เอาจิ๊นคนนั่นน่ะ ตี้ไปเซาะมาได้ จิ๊นสัตว์นั่นน่ะ พระโอรสก็เลยเข้าใจ๋ว่าตั๋วเองนี่เป๋นยักษ์ เป๋นลูกของนางยักษิณี แต่ก็บ่สามารถจ๋ำแลงแป๋งก๋ายได้เหมือนอย่างแม่ แม่นี่เวลาจะไปออกหากิ๋นนี่ แถลงตั๋วเป๋นยักษ์ เวลาอยู่ปกตินี่ก็เหมือนคนธรรมดานี่ นางยักษ์นี่ก็ใค่หื้อลูกหายตั๋วได้ ก็เลยเอาฮากไม้ชนิดนึ่งมาหื้อพระโอรสได้เสวย เมื่อเสวยแล้ว พระโอรสนี่ก็สามารถหายตั๋วได้แต๊วะ ศรัทธาญาติโยม เมื่อหายตั๋วได้ พระราชกุมารก็เลยหายตั๋วเข้าไปในถิ่นมนุษย์ ฆ่ามนุษย์เอาจิ๊นมากิ๋น เมื่อนางยักษิณีไปปรนนิบัติต๊าวเวชสุวรรณ อายุแห่งความเป๋นยักษ์นี่ก็หมดลง นางยักษิณีต๋ายไป ก็บ่ได้ปิ๊กมาหาพระกุมารแถม ต่อมามเหสีก็ประสูติพระโอรสเป๋นองค์ตี้สี่ สามองค์แรกเนี่ย ก็ถูกนางยักษิณีจับไปกิ๋นสององค์ เหลือแหมองค์ พระโอรสแหมองค์ นางยักษ์ก็ยับไปเลี้ยงเหมือนลูก บ่ได้เอาไปกิ๋น แต่นี่ก็มาประสูติพระโอรสองค์ตี้สี่ ก็บ่มีใผมาเบียดเบียนละ เพราะว่านางยักษิณีนี่ต๋ายไปแล้ว พระโอรสก็เลยปลอดภัย พระราชาพระมเหสีตลอดจ๋นเถิงพระประยุรญาติก็เลยขนานนามพระโอรสองค์นี้ องค์ตี้สี่นี่จื้อว่า ชัยทิสะ เพราะเกิดมาชนะนางยักษิณีผู้เป๋นศัตรู๋ พระโอรสพระกุมารชัยทิสะก็เจริญวัยใหญ่ขึ้นมา ฮ่ำเฮียนศึกษาศิลปวิทยา แล้วก็ได้รับก๋านสถาปนาหื้อเป๋นพญาเจ้าเมืองครองราชย์แตนป้อ แตนพระราชบิดา แล้วก็มีก๋านอภิเษกสมรส ต่อมาโพธิสัตว์เจ้าได้บังเกิดในพระครรภ์ของมเหสีของพระเจ้าชัยทิสะ หมู่ญาติตังหลายตั้งจื้อว่าอลินสัตตุ พระราชกุมารเจริญวัยใหญ่ขึ้นมา ก็ได้ดำรงต๋ำแหน่งเป๋นพระอุปราช กาละนั้นพระโอรสองค์ตี้สามก็เข้าใจ๋ว่าตั๋วเองเป๋นลูกของนางยักษ์ คือมีฐานะเป๋นอ้ายของพระเจ้าชัยทิสะ แล้วก็อลินสัตตุราชกุมารนี่มีศักดิ์เป๋นหลานนะ อลินสัตตุนี่เป๋นโพธิสัตว์เจ้านะ ตี้ได้หายตั๋วได้เพราะว่ากิ๋นฮากไม้ เนี่ย ตี้จื้อว่านี้นะ ศรัทธาญาติโยม แล้วก็บ่สามารถหายตั๋วได้แถมอะ ยามหิวนะ ก็ต้องไปดักฆ่าคน กิ๋นจิ๊นคน แล้วก็เอาไปกิ๋นตี้สุสาน คนตังหลายเมื่อหันคนก่ำลังกิ๋นจิ๊นคนอยู่ ก็ปากั๋นตกใจ๋ ไปตี้พระลานหลวง กราบทูลพระราชาว่า ขอเดชะ มียักษ์ต๋นนึ่ง เกี้ยวกิ๋นจิ๊นคนอยู่ในสุสานป่าจ๊า ต่อไปอาหารนอกเมืองหมด มันอาจจะเข้ามากิ๋นคนในพระนครก็ได้ ขอหื้อพระราชาโปรดไปก๋ำจัดมันตวยนะ พระราชาก็ส่งทหารกล้าเข้าไปล้อมสุสานในสถานตี้อยู่แห่งนั้น ก็พบว่ามีผู้มีร่างกายเปลือยเปล่า น่าหวาดกลัว พระราชกุมารหันคนจ๋ำนวนนักก็กั๋วต๋าย ล่นฝ่าออกไป แล้วก็เข้าไปตี้ในป่า บ่กลับมาถิ่นมนุษย์แถมเลย แต่ก็แอบซ่อนดักฆ่าคนตี้ใจ๊ถนนหนตางในป่านั้นเป๋นประจ๋ำ แล้วก็อาศัยหลับนอนอยู่ตี้ปื๊นเก๊าไม้ไทรต้นใหญ่ต้นนึ่ง ต่อมามีหมู่บรรดาขบวนป้อก๊ามาใจ๊เส้นตางนั้น ก็เลยว่าจ้างหื้อมีคนคุ้มครองนำขบวนล้อตึง 500 กั๋น หื้อผ่านหนตางแห่งนี้ไป พอรถลูกยักษ์หันหมู่ขบวนล้อเข้ามา คนตังหลายมานักมาหลาย คนในขบวนล้อหันว่าเป๋นยักษ์ตี้พระราชาสั่งไล่ล่าอยู่แน่ๆ หมู่ป้อก๊าตังหลายหันเข้าใส่ปากั๋นล่นหนี ทีนี้ป้อก๊าบางกลุ่มบางคนก็โดนยักษ์ยับตั๋วไป แบกใส่ นะ แบกใส่บ่าล่นไป เนี่ย บางทีก็เท้าก็โดนตอทิ่มพ่อง เนี่ย ก็ต้องยอมวางป้อก๊าลงไปแล้วก็ล่นหนี หมู่คนตังหลายในขบวนล้อก็ล่นตวย พระโอรสตี้เป๋นเหมือนลูกยักษ์นั้นก็ปิ๊กมาตี้ต้นไทรใหญ่ นอนเจ็บปวดทรมาน เพราะว่าเอาเท้าเอาตี๋นไปต๋ำใส่ตอไม้ ก็เจ็บอยู่หั้น 7 วัน ในวันตี้ 8 พระเจ้าชัยทิสะก็เสด็จออกจากพระนครพร้อมกับข้าราชบริพาร เปื้อจะเสด็จประพาสป่าล่าสัตว์ ขณะตี้ก่ำลังเสด็จออกจากพระนครนั้น ก็มีจาวเมืองตักกศิลา มีจื้อว่านันทพราหมณ์ นันทพราหมณ์นี่ผู้เลี้ยงดูมารดา เขาได้เฮียนสัตตลกคาถาอยู่ 4 บาท คาถาละ 100 นะ หมายเป๋นบาท เป๋นบาท เป๋นวรรคนี่นะ หมายเถิงก๋านอู้แล้วได้ทรัพย์ อู้แล้วได้เงิน นะ ได้ 400 คือบาทละ 100 เมื่อจบ 4 บาทก็ได้ 400 กำว่าบาทนี่คือเป๋นวรรคของบทเปิ้นน่ะ ศรัทธาญาติโยม บ่ใจ้บาทสตางค์นะ เป๋นบทเป๋นบาท เป๋นคาถา เป๋นบทเป๋นบาท เมื่อจบแล้ว เฮียนจบแล้วก็ไปตี้แคว้นกัปปิละ ขอเข้าเฝ้าเปื้อจะกล่าวคาถานี้ถวาย แต่พญาเจ้าเมืองบอกว่า อ้อ เฮารอ หื้อเฮาปิ๊กมาก่อน รอก่อน นะ แล้วจะพระราชทานบ้านพักหื้อพราหมณ์ได้อยู่ รอหั้นก่อน เมื่อเถิงบริเวณป่าแล้วก็มี พญาเจ้าเมืองก็มีบัญชาแต่งกติกาว่า กวางฟานตั๋วใดสดออกไปตางคนใด หนีออกตางคนใด คนนั้นต้องฮับโต้ษ ทีนี้ก็ตี๋วงล้อมเข้าไปกำน้อยกำน้อย ตี๋โอบไป มีกวางตั๋วนึ่ง ล่นหนีออกมาตางพญาเจ้าเมืองตี้พระองค์ประทับยืนอยู่พอดี กติกาบอกว่า ถ้าว่ามีกวางฟานตั๋วใดป๊น นะ กวางฟานตั๋วใดหลุดออกจากผู้ใดไป ผู้นั้นต้องฮับโต้ษ ปรากฏว่ากวางตั๋วนั้นสดออกไปตางตี้พญาเจ้าเมืองยืนอยู่ หมู่อำมาตย์ตังหลายกั๋วหัวเราะชอบใจ๋ หันว่าพระราชาต้องฮับโต้ษเอง พระราชาก็ถือพระขัน เสด็จติดต๋ามกวางตั๋วนั้นไปเถิง 3 โยชน์ เอา 16 เข้าคูณหั้นน่ะ กี่กิโล กวางหมดแฮง พญาเจ้าเมืองก็ใจ๊พระขัน บั่นกวางเป๋นสองต้อน แล้วก็หาบเนื้อกวางเสด็จปิ๊ก แล้วก็ทรงแวะตี้ปื๊นเก๊าไม้ไทร ตี้มนุษย์ยักษ์นอนอยู่ ซึ่งมีศักดิ์เป๋นปี้น้องกั๋น พญาเจ้าเมืองก็หายเหนื่อย แล้วก็เสด็จต่อ นะ มนุษย์ยักษ์ก็แสดงตั๋วประกาศว่า หยุด เจ้ายังไปไหนบ่ได้เตื้อ บ่าเดี่ยวนี้เจ้ามาอยู่ในถิ่นเฮา ไฟดับหน้าซื่อ ดีละ ญาติโยม อู้ไปอู้ไป ไฟดับหน้าซื่อ หน้าบุญก็มีหม้อ มีหม้อเก็บไฟนี่ ตี้เงียบไปตะกี้นี่ ไฟดับเน่อ ญาติโยม ดับกำเดียวมาละ หน้าบุญ ถ้ามีหม้อเก็บไฟนี่ ดักปิ้ง คอมก็ดับ อะหยังก็ดับกั๋นนี่ แม่เจ๊านี่ไฟชอบดับแต๊ อันเตี้ยก็มีอุบัติเหตุไก๋ ญาติโยมเนาะ อย่างแม่เจ๊าอะ คนตี้เขาขับรถ ขี่รถไก๋ๆ เขาง่วงอะ เขาง่วงแล้วเขาก็บ่ยอมจอดหลับ แล้วก็ดื้อขี่ไปกับ เนาะ หลับในก็ลงข้างตางปู้นน่ะ จนเสาไฟฟ้า พ่มกับเมีย แม่เจ๊าอย่างเงี้ย มันจั่งมีอุบัติเหตุ แม่เจ๊า คนเดินทาง หมู่ขนส่งสินค้าพ่อง อะหยังพ่อง ตี้ขับรถข้ามต่างจังหวัดหลายๆ ชั่วโมงเนี่ย บางทีก็มาง่วงหลับใน แม่เจ๊าเนี่ย มันช่วงปราบเซียนเนี่ยเนาะ ขับรถมาทั้งคืนน่ะ แม่เจ๊ามันใค่หลับ มันจึงมีอุบัติเหตุอย่างเนี้ย เอาละ ญาติโยมท่านทั้งหลาย เจ้ายังไปไหนบ่ได้เตื้อเนาะ มนุษย์ยักษ์นี่ก็ว่าอี้ ตกเป๋นอาหารของเฮาแล้วเนาะ ทีนี้ก็มนุษย์ยักษ์นี่ก็ไปก๋ำมือ ก๋ำมือพญาเจ้าเมืองไว้แน่น แล้วก็บอกว่า เออ บ่าเดี่ยวนี้นะ เฮาบ่ได้กิ๋นอะหยังมา 7 วันแล้ว อาหารบ่ได้ตกเถิงต๊อง โอ้ บ่าเดี่ยวนี้โจคดี จะได้กิ๋นตึงคน กิ๋นตึงกวาง อิ่มละ วันนี้อิ่มละ แต่ว่าเฮาจะถามว่าเจ้าเป๋นใผ มาจากไหน บอกหื้อฮู้กำมะ พระเจ้าชัยทิสะหันว่ามนุษย์ยักษ์มาก๋ำมือตั๋วเองก็ตกใจ๋ ตกพระทัย ทำตั๋วแข็งทื่อ ขยับอะหยังก็บ่ออก เอาละ เมื่อตั้งสติได้ก็บอกว่า เฮาคือพญาเจ้าเมืองชัยทิสะ นะ คงจะเกยได้ยินจื้อ เฮามาออกมาล่าสัตว์ แล้วก็ล่นตวยกวางตั๋วนี้มา วันนี้ท่านจงป่อยเฮาไป แล้วก็เอากวางตั๋วนี้ไปกิ๋นเต๊อะ เนี่ย มนุษย์ยักษ์นั่นก็ว่า เวลานี้บ่ใจ้เวลาต่อรอง บ่ากวางบ่าคนหยังอะ กิ๋นตึงกู้ หันเหรอ กวางก็เป๋นอาหารของเฮา ตั๋วเจ้าก็เป๋นอาหารของเฮา เนี่ย ตั๋วเจ้าเอง บ่ใจ้มาเป๋นผู้ตี้มาต่อรองกับเฮา เอา วันนี้บ่เป๋นหยัง กวางมันต๋ายแล้วแน่นอน ของต๋าย แต่ตั๋วเจ้าเนี่ยเป๋นมนุษย์ เฮาจะกิ๋นตั๋วเจ้าก่อน เนี่ย เนื้อคงจะรสชาติดีกลมกล่อม ส่วนกวางนี่จะเอากิ๋นวันใดก็ได้ พญาเจ้าเมืองก็ เออ เนี่ยจะใดบ่าเดี่ยวนี้ ก็นึกเถิงก๋านนัดหมายตี้มีไว้กับนันทพราหมณ์ว่า เมื่อปิ๊กไปเนี่ยจะพระราชทานทรัพย์หื้อนันทพราหมณ์ตี้ไปกล่าวคาถาอยู่สี่บทสี่บาท พญาเจ้าเมืองก็เลยตรัสบอกว่า เออ เฮาบ่อาจจะต่อรองเปื้อจะหื้อหลุดป๊นจากท่าน เอาอย่างอี้ได้ก่อ ตั๋วเฮามีนัดกับพราหมณ์ว่าจะเอาทรัพย์หื้อเขา เฮาเองก็เป๋นกษัตริย์ ตรัสแล้วบ่คืนกำ บ่อยากเสียกำสัตย์ เฮาขอปิ๊กไปหานันทพราหมณ์ก่อน แล้วสัญญาว่าจะปิ๊กมาหื้อท่านกิ๋น นะ เฮาจะบ่หื้อเสียกำสัตย์ นะ มนุษย์ยักษ์ก็บอกว่า พระองค์ใก้จะต๋ายอยู่แล้ว ยังมีความฮ้อนใจ๋ในราชกิจอะหยังอยู่แถม ไหนลองบอกมาลอ เผื่อจะยอมหื้อปิ๊กไป พญาเจ้าเมืองก็บอกว่า เฮามีความฮ้อนใจ๋อยู่เรื่องเดียวเต้าอั้น ก็คือว่าเรื่องตี้สัญญากับนันทพราหมณ์ บอกว่าเมื่อล่าสัตว์แล้ว เสร็จสัตว์แล้วจะปิ๊กไปฟังสัตตลักขคาถาอยู่สี่บาท เนี่ย แล้วจะเอาทรัพย์หื้อเขา ก็เลยอยากจะกลับไปต๋ามสัญญา จะได้บ่ผิดกำสัญญา เมื่อไปแล้วฟังกำ ฟังคาถาอยู่สี่บาทนั้นแล้ว แล้วจะปิ๊กมาหาต้าน หื้อต้านได้กิ๋น มนุษย์เยียกฟังอย่างอั้นก็ เอ้า ตัดสินใจ๋ตกลงป่อยพญาเจ้าเมืองไป แล้วก็สั่งตวยก้นว่า หื้อทำต๋ามเน่อ เออ หื้อทำต๋ามกำตี้อู้ไปเน่อ แล้วก็หื้อเสด็จมา ปิ๊กมา พระราชาก็บอกว่า โอ้ บ่ถ้าวิตกอะหยังอะ เฮาจะปิ๊กมา ถ้าว่าไปเถิงปู๊นเมื่อเจ๊าจะปิ๊กมาเมื่อค่ำ ถ้าไปเถิงปู๊นเมื่อค่ำจะปิ๊กมาเมื่อเจ๊าแน่นอน แล้วพญาเจ้าเมืองก็สังเกตหนตางต่างๆ เปื้อจะปิ๊กมาตี้ต้นไทรใหญ่นี้แถมกำ เสร็จแล้วพระองค์ก็เสด็จไประยะนึ่งก็ปะกับบรรดาหมู่ทหารตี้รอท่าพระราชาอยู่ เมื่อไปสู่พระนครแล้ว พระราชาก็ตรัสหื้อนันทพราหมณ์เข้าเฝ้า แล้วก็เจิญหื้อนั่งบนอาสนะตี้มีก้านัก พราหมณ์ก็กล่าวคาถาตี้จื้อว่า สตาระหะคาถา เมื่อกล่าวจบ พระราชาก็พระราชทานทรัพย์หื้ออยู่ 4,000 กหาปณะ แล้วก็ส่งพราหมณ์หื้อปิ๊กตี้กรุงตักกศิลา พระราชาก็มากึ๊ดว่า เออ วันพูกนี้เจ๊า เฮาจะถูกยักกิ๋น เฮาจะต้องได้บอกหื้อกับลูกของเฮา คืออลินสัตตุ ซึ่งเป๋นลูก แล้วก็หื้อลูกของเฮาขึ้นครองราชย์เสียก่อน แล้วพญาเจ้าเมืองก็ตรัสเรียกพระโอรสมาเข้าเฝ้า เมื่อพระโอรสมาเข้าเฝ้า พระองค์ก็บอกว่า ลูก บ่าเดี่ยวนี้ป้อจะมอบราชบัลลังก์ มอบราชสมบัติหื้อแก่เจ้า แล้วก็จะมีพิธีมูรธาภิเษกหื้อเจ้าเป๋นมหากษัตริย์ในวันนี้ ตั๋วเจ้าและประชาชนตี้อยู่ในขอบรัฐสีมานี้จงประพฤติธรรม ผู้บ่ได้ประพฤติธรรม อย่าได้มีในแว่นแคว้นของเจ้า ส่วนป้อก็จะไปหายักษ์ในวันพูกเมื่อเจ๊า พระกุมารก็บอกว่า หม่อมฉันทำผิดอะหยัง หม่อมฉันอยากหื้อป้อได้ครองราชย์ต่อไป หม่อมฉันบ่ได้ปรารถนาราชสมบัติ แต่ปรารถนาตี้จะปฏิบัติ ประพฤติธรรม ปฏิบัติธรรม นะ หม่อมฉันปรารถนาเสด็จป้อ อยากอยู่กับป้อ บ่ได้อยู่กับราชสมบัติ พระราชาก็ตอบว่า เออ ลูกฮัก ป้อบ่ได้นึกเถิงความผิดใดๆ ของเจ้า แต่ป้อเนี่ยได้ตกลง ได้หื้อสัญญา ได้หื้อกำสัตย์กับยักษ์ ป้อต้องฮักษากำนั้น คือต้องปิ๊กไปหายักษ์ พระราชกุมารก็ทูลว่า โอ้ หม่อมฉันจะไปหายักษ์แตนป้อ หื้อเสด็จป้ออยู่ตี้เนี้ย นะ ถ้าเสด็จป้อจะไปหายักษ์หื้อได้ หม่อมฉันจะขอติดต๋ามไปตวย เป๋นต๋ายอย่างใดก็หื้ออยู่ตวยกั๋นอย่างนี้ พระราชาก็บอกว่า โอ้ กำของเจ้าแสดงว่าเจ้าเป๋นสัตบุรุษ ตอบแตนคุณป้อ แต่ถ้าเจ้าถูกยักษ์จับกิ๋นตี้ต้นไม้นั้น ป้อเองซ้ำจะตุ๊กข์ยิ่งกว่าป้อต๋ายแหมซ้ำ พระราชกุมารก็ยืนยันว่าจะขอไป แล้วก็ขอใจ๊ชีวิตของตนแลกกับชีวิตของป้อ ขอหื้อไปหายักษ์แตนป้อ พระราชาก็หันก๋ำลัง หันความตั้งพระทัยเด็ดเดี่ยวของพระโอรส ก็ อ่ะ อนุญาตดีละลูก นะ เจ้าก็จะไปกั๋น ป้อก็บ่คัดค้าน พระราชกุมารก็ถวายบังคมลาพระชนกพระชนนี เสร็จแล้วก็ออกจากพระนคร โดยอาวุธโดยของ ศรัทธาญาติโยม เนี่ย หมู่บรรดาอามาตย์ตังหลาย หมู่บรรดาภคินีภรรยาก็ตวยเสด็จไปเถิงเขตป่า แล้วก็ถามหนตางเข้าป่าจากพระบิดา พระราชกุมารก็มีความองอาจอาจหาญ บ่ได้หวาดกั๋วพระทัย เสด็จมุ่งไป ผู้เป๋นแม่คือพระชนนีหันพระกุมารลับสายต๋าไปแล้ว ก็ทรงเป๋นลมล้มลงไป สักบึดนึ่งก็ฟื้นขึ้นมา พระเจ้าชัยทิสะอันเป๋นพระบิดาก็ตั้งสัจจกิริยา กราบเทพไท้เทวาเตวดาตังหลายว่า โอ้ ขอหื้อดูแลฮักษาคุ้มครองพระโอรสของเฮา หื้อป๊นจากอำนาจของยักษ์ อริณสัตตุลูกเฮา ขอหื้อยักษ์ป่อยปิ๊กมากำเต๊อะ พระชนนีผู้เป๋นพระมารดาก็มีสัจจกิริยาว่า มารดาของรามบุรุษผู้ไปสู่แคว้นของพระเจ้าจันทกิราช ได้รับความคุ้มครองอย่างดี รามะผู้เป๋นลูกได้ความสวัสดีแล้วอย่างใด แม่ขอหื้อลูกจงเถิงความสวัสดีด้วยความสัตย์นี้เหมือนกั๋น ขอทวยเทพจงคุ้มครองลูกหื้อปิ๊กมา แล้วหื้อยักษ์ป่อยกลับมา มีเรื่องราวเล่ากั๋นว่าบุรุษคนนึ่งจื้อว่ารามะ เป๋นผู้เลี้ยงดูป้อแม่อย่างดี ต่อมาเขาไปสู่แคว้นพญาเจ้าเมืองทันทริกราช ขณะนั้นเกิดฝนเก้าอย่าง ฝนน้ำฝนกรด เขาก็นึกเถิงคุณของป้อแม่ ทำหื้อหมู่บรรดาเตวดาตังหลายจ้วยเขารอดป๊น แล้วก็สามารถปิ๊กมาหาป้อหาแม่ได้ดังเก่าเดิมอ่อน พอเวลาแล้วก็หมดลงไป เวลาหมดลงไปเหียแล้ว เรื่องราวจะเป๋นอย่างใดนะ พระโอรสเข้าไปสู่ในเขตยักษ์แล้ว คนตังหลายจะเยียะจาใดต่อ ยักษ์จะได้กิ๋นกา จะฮบกั๋นอย่างใด มีวิธีฮบกั๋นอย่างใด ก็ก้อยมาฟังกั๋นต่อในวันพูกเมื่อเจ๊าเน่อ นะ พูกเมื่อเจ๊าก็น่าจะจบ ญาติโยมต้านตังหลายเนาะ เรื่องราวนี้ 5 โมงกับ 50 นาที ก็ประชาสัมพันธ์ข่าวสารงานบุญเหียสักเล็กน้อยนะ ญาติโยมเน่อ อ้าว ข่าวสารงานบุญแรกก็ แถมบ่กี่วันไปตังหน้านี่ วันนี้วันตี้ 3 คืนวันพูกก็คืนวันตี้ 4 งานพระราชทานเพลิงศพ หลวงพ่อพระครูวินิตคุณากร อดีตเจ้าคณะตำบลบ้านก๋าง อดีตเจ้าอาวาสวัดสามหลัง พระราชทานเพลิงศพในวันตี้ 5 วันเสาร์ตี้ 5 กุมภาพันธ์ ก็ฝากเจิญจวนศรัทธาญาติโยมตังหลายตวย เมื่อเดือนกุมภาแล้ว ก็ก๋างเดือนกุมภานี่ก็ในอาทิตย์ในปู้นเนาะ อาทิตย์หน้านี่ยังบ่ใจ้เตื้อ อาทิตย์ในปู้นก็วันตี้ 14 กุมภา ขอเจิญจวนศรัทธาญาติโยมตังหลายไปร่วมกั๋นตานเก้าอี้ ตานโต๊ะ แล้วก็ตานก๋องทุนพัฒนาปรับปรุงภูมิทัศน์ตี้ม่อนพระศรีสองเมือง ดอยนางแก้ว ในวันตี้ 14 กุมภานี่เน่อ ศรัทธาญาติโยมต้านตังหลาย ก็เจิญจวนญาติโยมตวย อาตมานี่จะไปวันตี้ 12 ละ 12 13 14 ก็เจิญไปร่วมบุญกั๋นนะ วันตี้ 14 ก็ตลอดทั้งวันนะ ญาติโยมไปวันตี้ 13 ก็ได้ ไป 12 ก็ได้ ถ้าว่าไป 14 กั๋วคนหลาย เออ เดือนนึ่งแล้วลู เมื่อแล้วเฮาไป แล้วก็บ่าเดี่ยวนี้มาแหมเดือนก็จะอะหยังเปลี่ยนแปลงพ่อง ก็ลองไปแอ่วดูเนาะ นะ ก็จะมีก๋านต่อเติมศาลา ตังหลังเอาไว้เก็บของเก็บครัวนะ เสร็จเรียบร้อยแล้วก็ปรับปรุงภูมิทัศน์เนาะ ก็เจิญจวนตวยนะ ป้อแม่ศรัทธาญาติโยมต้านตังหลาย ไปร่วมบุญร่วมกุศลกั๋นนะ ก็หลังจากนั้นก็วันตี้ 16 นี่ 16 กุมภานี่ เป๋นวันมาฆปู๋จา ก็ขออนุโมทนาบุญกับกุศลเจตนาของศรัทธาตังหลาย เปิ้นจะมีก๋านยกยอดฉัตร แล้วก็ถวายตานเจดีย์ตี้วัดมงคลวารี ตำบลขวางเปา อำเภอจอมตอง จังหวัดเจียงใหม่ ในวันปุ๊ดตี้ 16 วันมาฆปู๋จา เวลาต๋อนบ่าย ฝากศรัทธาญาติโยมต้านตังหลาย แล้วก็จากนั้นไปก็ต้นเดือนมีนา งานประชุมเพลิงศพพระครูวินัยทรธีรพล สันตจิตโต อ๋อ ค้างแถมงานก่ะ เอาแถมงานก่ะเดียวก่อน เอาเดือนกุมภานี่ นี่วันพูกวันฮือนี่แล้วนี่ ตี้วัดสันขยอม วัดสันขยอม วัดสันขยอมเน่อ ศรัทธาญาติโยมต้านตังหลาย ตำบลสันทรายน้อย อำเภอสันทราย งานพระราชทานเพลิงศพหลวงพ่อพระครูโอภาสวิหารกิจ หรือว่าหลวงพ่อพระครูบุญเลิศ อาสะโพ อดีตรองเจ้าคณะอำเภอสันทราย อดีตเจ้าอาวาสวัดสันขยอม ก๋ำหนดก๋านก็ตั้งแต่วันจันทร์ตี้ 7 กุมภาพันธ์เป๋นต้นไป อันนี้เปิ้นจะมีก๋านอาราธนาสรีระไปสู่เมรุปราสาทนกหัสดีลิงค์ วันตี้ 8 เปิ้นก็เวนตาน แต่ละคืนละคืนก็มีก๋านฟังเทศน์สวดอภิธรรม ศรัทธาญาติโยมตั้งแต่คืนวันตี้ 8 เป๋นต้นไป จ๋นเถิงวันตี้ 13 13 กุมภาพันธ์นี่ เปิ้นจะพระราชทานเพลิงศพเน่อ ศรัทธาญาติโยมต้านตังหลาย ในวันตี้ 13 กุมภาพันธ์ วันอาทิตย์ตี้ 13 กุมภาพันธ์ ตี้วัดสันขยอม วัดสันขยอม ตำบลสันทรายน้อย อำเภอสันทราย จังหวัดเจียงใหม่ อาตมาไปวันตี้ 11 แต่ละวันก็พระสงฆ์ 40 รูปนะ วันตี้ 9 ก็ 40 รูป วันตี้ 10 ก็ 40 รูป 11 ก็ 40 12 ก็ 40 นี่นะ แต่วันตี้ 13 นี่ โอ้ นักเหมือนกั๋นเน่อ พระสงฆ์นะ 150 รูปเนาะ ศรัทธาญาติโยม ช่วง 10 โมงนั้น 10 รูป แล้วก็ช่วงบ่าย ช่วงตี้มีงานพระราชทานเพลิงศพนี่ก็ช่วงบ่ายนะ ศรัทธาญาติโยมต้านตังหลาย ก๋านประกอบพิธีประชุมเพลิงพระสงฆ์ 150 รูป ในวันตี้ 13 กุมภาพันธ์เน่อ อันนี้ก็ประชาสัมพันธ์แจ้ง เอ้า ตี้ค้างไว้แต่กี้ งานประชุมเพลิงศพพระครูวินัยทรธีรพล สันตจิตโต วัดต้ากาน วันตี้ 1 ตี้ 2 นี่เปิ้นก็บำเพ็ญกุศลตี้วัด วันตี้ 3 มีนาก็อาราธนาสรีระร่างของต้าน ไปตี้ปราสาทนกหัสดีลิงค์ ตี้โฮงเฮียนวัดต้ากาน แล้วก็บำเพ็ญกุศลนั้นแถมสองสามคืน คืนวันตี้ 3 เถิงวันตี้ 5 3 4 5 แต่ละคืนก็มีก๋านเทศน์สวดอภิธรรม แล้วก็ประชุมเพลิงศพในวันตี้ 6 6 มีนาคม พระสงฆ์60 รูป ตี้สนามโรงเรียนวัดท่ากาน ก็ฝากเจิญจวนตวย เสร็จเรียบร้อยแล้ว เดือนมีนา เฮาก็มีนัดหมายกั๋น ในวันตี้ 18 19 20 มีนา ก็กิจกรรมตี้ม่อนพระศรีสองเมืองครั้งสุดท้าย ญาติโยมกิ๋นตานแล้ว เรียบร้อยแล้ว 18 นั้นก็จะมีก๋านพุทธาภิเษกเหรียญพระศรีสองเมือง เบิกเนตร องค์พระศรีสองเมืองนะ ไขต๋าพระเจ้านั่นนะ แล้วก็วันตี้ 19 ก็ยกยอดฉัตร ยกยอดฉัตรเจดีย์ศรีสองเมือง วันตี้ 19 มีนา ซึ่งเป๋นวันเสาร์นะ ก็ฝากเจิญจวนศรัทธาญาติโยมเน่อ วันตี้ 20 นั้นก็หัววัด 250 วัด จะได้ไปร่วมตานตี้งานม่อนพระศรีสองเมือง ก็สุดท้ายแล้ว ศรัทธาญาติโยมตังหลายเนาะ เอาละ ผ่อเวลาแล้วก็ โอ้ ปอสมควรแก่เวลา ตี้เครือข่ายคลื่นสีขาวนี่ก็ฟังท่านมหาสมชาติ ก็ลืมไปว่าจะเชื่อมต่อท่านสมชาติ ชาตะปัญโญ ว่า เออ ขออภัยเน่อ บึดเมื่อแลงก่อนเนาะ แล้วก็จะได้ก็วันพูกเมื่อเจ๊าเอา ว่าจะเชื่อมสัญญาณหื้อท่าน วันนี้ท่านอยู่ตี้เจียงแสน อำเภอเจียงแสน มันกับไฟดับเนี่ย เมากังวลกับไฟดับเนี่ย ศรัทธาญาติโยม เอา บึดเมื่อแลงเอาเนาะ เมื่อแลงแล้วก็วันพูกแหมกำ ก้อยแก้ตั๋ว หื้อท่านได้อู้ แต่ว่าตะคืนก็เหมือนท่านอู้ละ กับรายก๋านตุ๊ลุงยอง อู้ไปแล้วตะคืนนี้เนาะ ศรัทธาญาติโยมท่านตังหลาย อาตมาก็ขอนำรายก๋านจากลาศรัทธาญาติโยมตังหลายไปก่อนเน่อ รายก๋านต่อไปตี้ 104 นี่ก็จะเป๋นหลวงพ่อพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าอาวาสวัดวังสิงห์คำ ส่วนเครือข่ายคลื่นสีขาวก็เป๋นท่านพระมหาสมชาติ นันทธรรมิโก เจ้าอาวาสวัดหนองยาว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย อาตมาปะกับศรัทธาตังหลายแถมใหม่ บึดเมื่อแลงบ่าย 3 โมง แล้วก็วันพูกเมื่อเจ๊าเวลาเดียวกั๋นนี้ ตี 5 เถิง 6 โมง วันนี้ขอความสุขสวัสดีจงได้บังเกิดแก่ศรัทธาญาติโยมตังหลายทุกคนทุกท่าน ขออำนวยอวยพรหื้อสถานีทุกคลื่นทุกตี้ทุกแห่งตี้ฮับสัญญาณ จงมีอายุ วรรณะ สุขะ พละ ปฏิภาณ เหมือนกั๋นทุกคนทุกท่าน อายุ วัณโณ สุขัง พลัง